도연아, 도착을 했어. 기분이 어떻습니까? 좋았습니까? 좋습니까? 좋습니까? 자, 낚시할 준비 됐어? 네. 몇 마리 잡을 거야, 도연이? 걸렸네. 저 진짜 지금 가만히 있어. 이게 걸리면 엄청 아픈 거야. 도연아, 지금 낚시하는 중이야? 몇 마리 잡을 것 같아? 한 마리? 아까 10마리 잡는다 그랬잖아. 도연아, 한 마리는 여기도 있다. 여기 여기 한 마리 있네. 몇 마리 잡을 거야? 어? 나는 응. 이게 안 이게 안 해? 낚시는 좀 기다려야 돼. 하다 보면 나올 거야. 앞에 툭툭툭툭 튀는 느낌 나면 꺼집어내면 돼, 알았지? 몇 마리 잡았습니까? 못 잡았어. 못 잡았습니까? 네. 안 잡을 겁니까? 자, 꽉 잡으세요. 간다. 낚시 포기했습니까? 네. 낚시 왜 안 합니까? 그럼 도연아, 낚시 포기 각서 써야지. 나 고기가 없는데. 낚시 포기 각서. 난 낚시를 더 이상 안 할 거다. 낚시 더 이상 안 해보자. 지금 낚시 포기 각서 쓰는 겁니까? 네. 알겠어. 도연아, 그러면 자, 우리 미니 자동차 타러 한번 가봅시다. 자, 도연이 변신 점프. 와, 운동 엄청 잘해. 출발. 앞에 잘 보고. 빨간색 조심해. 하고 왔네. 아, 언제 한다. 잡았다. 잡았다. 어? 빠뜨렸어. 잡았다. 빠뜨렸지? 놓쳤다. 넌 아빠 쳐다봐봐. 봐봐. 이야. 아. 우와, 너네 월척이다. 아. 잡았습니까? 네. 도연아, 물고기 잡았습니까? 네. 이야.